여기가 당진에 위치한 강원대학교 지역 적응 시험입니다. 요거 지금 아직까지 상태가 괜찮죠? 이게 지금 통일입니다. 행복이라고 부르죠. 아직까지도 뭐 영이 좋습니다. 자, 그래서 여기가 이제 통일이고요. 그리고 왼쪽이 지금 원리라는 풍경입니다. 지상부 아직까지도 괜찮은 편입니다. 원리고요. 그리고 이제 골든킹입니다. 골든킹. 골든킹도 아직 그 지상부는 골든킹도 잘 버티고 있습니다. 자, 골든킹인데요. 이제 종자가 다양한 지역에서 왔습니다. 그래서 지금 테스트를 하고 있습니다. 골든킹은 또 김제에서 온 거고요. 골든킹은 포성에서 온 거고, 골든킹은 임계 지역에서 온 거고요. 요거 흔히 왕산에서 갑니다. 왕산에서 왔는데, 예, 가장 건강했었습니다. 왕산 권호태 회장님께서 최종하신. 자, 이렇게 통일을 가기 전에 통일이죠? 통일. 요거 통일입니다. 여기서부터는 여기 예, 그렇죠. 여기서부터는 통일입니다. 통일. 그리고 요건 통일인데 김대선 통일이고요. 예. 요거는 이제 강대킹입니다. 강대킹도 지금 가공용인데요. 괜찮습니다. 원래 강대킹이 또 약간 역병이 좀 강한 편이거든요. 지금 보면은 아주 상당히 강한 보여주고 있습니다. 요거도 이제 그 왕산 권호태 회장님이 세종한 뭐 여기 설왕입니다. 설왕. 설왕은 좀 뽑아내봐요. 조금 더 역병에 취약한 걸로 수미랑 가장 좀 유사히 수미보다 조금 강하긴 한데, 그 다음에 이제 청춘입니다. 청춘. 청춘은 좀 강한 편입니다. 강한 편이고, 저기도 아주 살아있습니다. 그리고 이제 배광입니다. 배광. 일명 프라이킹이라고 부르는데요. 네, 뭐 저기 쪽은 잘 버티고 있습니다. 볼 수 있습니다. 이렇게. 이제 강원도에서 개발한 품종들 시험포장 당진이 되겠습니다.